จนมองนี้จะดูเปลี่ยนไปสายตาคุณนั้นมีที่ความรู้สึกรักความรู้สึกที่กำลังจะไปสิ่งที่เรารู้สึกด้วยกันได้เปลี่ยนพันในนั้นใจเป็นยังไงบ้างโอเคโอเคโอเค no spoil โอเคทุกคนอย่าเพิ่งคอมเมนต์สปอยนะจ๊ะทุกคนNo spoil, no spoil, okay? No, you guys, someone that watching already, no spoil, okay? Do not type about the story. Just the dead post in just a photo. The photo is like that a lot for spoil, you know? No spoil for the comment, okay?อย่าเพิ่งสปอยนะอย่าเพิ่งสปอยทุกคนอย่าเพิ่งสปอยนะเพราะว่า international fan เขายังไม่ได้ดูบางที่ some country didn't watch yet okay no spoil yet okay Okay, gonna tell you guys. Get her. Okay นะครับทุกคน Okay นะครับทุกคนOkay guys some Crunchy is not watching yet okay it's not available in that time zone okay we do not talk aboutthis episode yet okay just a later not all of it you know just tomorrow we will talk about this episode okay in the morning in Thailand maybe it can not sure yep yeah 11 เป็นไงกันมากทุกคนโอเค maybe if someone's don't want to spoil you can just mute it okay I don't know because some comment is like gonna talk about the spoiler talk about the story okay and I'm gonna talk in Thai becauseSome people didn't understand, right? And yeah, because in Thai is already watching already, and they want to talk about it, and I want to talk about it too. But I'm gonna say in Thai. Okay, please you understand me because the episode 11 is already everyone.Know already in Thai, and I'm gonna talk in Thai. Maybe you guys will
didn't spoil, okay. นกแอร์นอนได้หรอคะโอเค now I'm gonna talk in Thai เป็นยังไงบ้างทุกคนเอาสำหรับแฟนๆไทยแล้วกัน for Thai fan for Thai fans because you're already watching เป็นไงกันบ้างเป็นยังไงกันบ้างพิมพ์เข้ามาใหม่นะตะกี้แบบมันอ่านไม่ทันเป็นยังไงกันบ้างไหนบอกไม่ร้องอ่ะเฟมอนินเตอร์ sorry as admin is not okay right now but that all I'll see sorry that in the fan that some countries like in time zone is not available yet to watching but yeah I'm sorry you guys but yeah you got spoiled a little bit but if you're watching in Gaga Orona right you will see more scene because in Thai is not uncut version in Gaga Orona is for international it's like uncut you know it's executive version จะลองให้ตามพี่เฟิร์สคือผมจะบอกว่าผมพูดไม่ถูกผมจะเล่าอะไรก่อนเลยผมไม่ถูกผมจะเล่าอะไรก่อนผมไม่อยากรีโพสต์เลยผมกลัวแบบแฟนคลับเขาเห็นก่อนCan I ask a question if you have chance to act some underage scene? I already act that scene, okay guys? วันนี้คนพี่ไปไหนคนพี่ติดภารกิจค่ะYeah, if you guys can watch already, go watch it and then come back to my life, okay? Go watch it. And don't worry if you miss this life, okay? I'm gonna talk 2 times this life and tomorrow I will live again, okay? Talk about this episode. Don't worry. Do not watching and you got spoiled, okay? Not watching my life now, okay? You will get spoiled. I'm watching you from Brazil, thank you. ผมไม่รู้จะพูดยังไงเลยอะแฟนไทยผมไม่รู้จะพูดยังไงเลยผมขอดูทวิต เราจะมาเล่าดีกว่าร้องตามเฟิร์สเลยจะมาเล่าเลยนี่กินทำผลไม้เป็นขวดเลยนะพูดไม่ถูกจริงเอางี้ดีกว่าผมขอพูดแค่เป็นซีนผมแต่พูดแบบรวมๆแล้วกันซีนที่ผมเล่นแล้วกันผมรู้สึกว่านี่ยังน้อยอ่ะไม่รู้ด้วยความที่ภาพไม่ชัดหรืออะไรหรือว่ายังไงนะเพราะว่าพอดูสดแล้วเน็ตมันเหมือนมันไม่ค่อยดีใช่ไหมมันภาพจะไม่ค่อยชัด thank you for gift guys ภาพมันจะไม่ชัดอะแล้วผมรู้สึกว่ามันน่าจะมีช็อตที่ดีกว่านี้หรือว่าเขาอาจจะตัดไปใส่uncut version เพราะว่าหลายๆซีนอะบางซีนที่มันต่อกันน่ะในที่ออนแอร์ไปในช่อง3อ่ะบางซีนมันตัดกระชับเกินไปมันไม่ได้ปล่อยให้เล่นไปตามอารมณ์อ่ะเข้าใจไหมคือมันอาจจะเป็นเพราะว่าได้เนื้อเรื่องของ EP เนี้ยมันเยอะมากๆแล้วก็มันนานมันเล่าอาจจะไม่หมดอะไรเงี้ยแล้วเวลาออนแอร์เวลาหน้าจอมันอาจจะไม่ทันมันกระชั้นชิดอะไรเงี้ยเขาเลยต้องตัดไปใส่ในเวอร์ชันอันคัทเข้าใจไหมทุกคนแต่ว่าถามว่าดูเข้าใจไหมดูเข้าใจแต่แค่บางอย่างที่มันตัดเสียงมันอาจจะแบบฟึบไปหน่อยแต่ไม่เป็นไรมันก็เข้าใจเนื้อเรื่องทุกอย่างแต่ผมรู้สึกว่าแค่นี้ก็ทำให้ทุกคนน่าจะอินตามแล้วแหละทุกคนอินกันไปแล้วถ้าเห็นไม่ได้ลองให้ตามคนพี่
คือผมจะบอกว่าผมพูดไม่ถูกโอเค let's go watch hashtag twin the series ep 11นะครับผมในแฮชแท็กเราเจอกันมากเลยที่บอกว่าทำไมสไปไม่ยอมพูดสักทีซึ่งสไปก็อาจจะกลัวแหละแต่ก็ไม่รู้เหมือนกันผมก็ไม่รู้ครับผมไม่ใช่เป็นสไปครับผมเป็นเฟิร์สนะครับเป็นคนที่น่าสงสารนะจ๊ะใน EP นี้คือไม่รู้จะพูดยังไงอ่ะในขออ่านคอมเมนต์สิใครว่าไงบ้างอยากรู้จอเข้าไปกอดเฟิร์สยังโอ้ยมีเม้นคนไทยไหมจ๊ะเม้นได้นะเม้นถามได้คือมันเป็นซีนที่ผมอยากดูที่สุดในเรื่องแล้วอะ EP เนี้ยเป็น EP ที่อยากดูที่สุดในเรื่องแล้วในพาร์ทของการทำงานน่ะผมอยากจะดูว่ามันออกมาเป็นยังไงเพราะว่าตอนอยู่หน้าถ่ายอ่ะเราถ่ายกันเร็วมากจะบอกว่ากองซีรีส์เราถ่ายกันเร็วมากแล้วแบบถ้าไม่มีเวลาจริงๆในวันนั้นน่ะเราจะไม่สามารถไม่ได้ดูมอนิเตอร์เลยว่ามันออกมาเป็นยังไงซึ่งด้วยความที่เป็นซีนอารมณ์เราสามารถเล่นได้แค่เทคเดียวด้วยซ้ำเทคเดียวถึง2เทคเดียว2เทคก็ได้แล้วก็มีแค่หน้าใกล้หน้ากว้างซึ่งมันก็เล่นรวมๆแค่3ครั้งไม่เกิน3ครั้งแน่นอนซีนอารมณ์ไม่เกิน3ครั้งแต่ส่วนใหญ่ก็จะเป็นแค่2ครั้งอะไรเงี้ยเพราะว่าเราจะจำพยายามจำบทให้แม่นเพราะว่าซีนอารมณ์ถ้าเราพลาดคืออารมณ์มันไม่กลับมาแล้วอารมณ์มันไม่กลับมาละแต่แบบในพาร์ทของการแสดงผมนั่นแหละผมอยากดู EP นี้มากที่สุดสำหรับผมแล้วอยากรู้ว่าเป็นยังไงซึ่งถามว่าเห็นแล้วมันดีใจไหมมันก็ดีใจแหละแต่มันเราได้เห็นอะไรหลายอย่างว่าพอมันอยู่ในหน้าจอแล้วมันเป็นยังไงเก็ตไหม Thank you for gift guys ขอได้หลอกปลอบใจโก้หน่อยครับได้อาล็อกปลอบใจโก้ปลอบใจอะไรอ่ะมีด้วยหรอส่งกุหลาบให้เธอปลอบใจเฟิร์สเถอะเนื้อเรื่องเยอะต่ออีก EP ได้ไหมใช่คือจะบอก EP นี้เป็นเนื้อเรื่องในสตอรี่ที่จะเล่าใน EP นี้มันเยอะมากๆจะเห็นเลยว่าในที่เขาอ่อนไปอ่ะมันค่อนข้างจะตัดรวบลัดในบางซีนและบางซีนก็ตัดไปในใส่อันคัทซึ่งนั่นแหละคือมันแต่ถามว่าเล่าออกมาได้ไหมมันก็เล่าออกมาได้ดีมันไม่ได้แบบขนาดที่เราดูไม่รู้เรื่องอะไรเงี้ยมันก็ดูรู้เรื่องกันใช่ไหมล่ะแบบแต่เสียดายที่มันเวลาไม่พอถ้าเวลาพอมันน่าจะสนุกกว่านี้แต่ว่านี่ก็สนุกแล้วไม่ได้ว่าอะไรนะแต่หมายถึงแบบแล้วก็คือไม่รู้จะพูดยังไงเลยอ่ะมันพูดไม่ถูกเลยอ่ะกินน้ำก่อนขอดูรูปภาพประกอบก่อนนะไม่รู้จะเล่าซีนไหนก่อนขอดูในทวิตก่อนสปอย EP หน้าหน่อยจ้ะ EP หน้าไม่สปอยจ้ะ EP หน้าไม่มีใครสปอยแน่นอนจ้ะไม่มีตัวอย่างให้สปอยด้วยตัวอย่างไม่สปอยสักอย่างไม่มีตัวอย่างให้ดูด้วยแล้วผมจะไม่พูดสักอย่างเลย EP หน้าขอกินน้ำนิดนึงครับเดี๋ยวไปดูอันคลิปแล้วใช่ต้องไปดูนะเอาตั้งแต่ต้นเลยไหมเปิดมาด้วยความรักหวานๆของน้องแซมกับน้องทันการที่เขาขอเป็นแฟนกันบนสะพานไม่ใช่จะหวานมากขนาดนั้นนะใน EP เนี่ยอย่ามาหวานในขณะที่เราเศร้าอยู่ได้ไหมมันขัดฟิลเข้าใจไหม next EP ทำไมไม่มีหรอ
ค่เนื้อเรื่องก็กินเวลาไปหมดแล้วครับไม่มีเวลาให้ดู EP ใหม่นะครับเปิดเรื่องมาน้องแซมน้องทันตกใจอยู่ล่ะขอเป็นแฟนเลยเหรอคบกันเลยเหรอเอางั้นจริงเหรอแหมเขากุ้มกิ่มกันมากเปิดมาน้องแซมน้องทันโอเคเปิดมาแฮปปี้แล้วก็มาเรื่องสปายที่ไอโก้เป็นสปายทำไมไอโก้ทำอย่างนั้นไอโก้อยู่ไลฟ์ไหมไม่ได้อยู่แหละแต่ว่าตะกี้เห็นเข้ามาโก้เป็นตัวละครหนึ่งที่ทุกคนน่าสังเกตตั้งแต่ EP แรกแล้วจนถึง EP นี้ด้วยซ้ำไปที่ทุกๆตอนจะมีจังหวะสายตาอารมณ์เวลาที่แบบเราเห็นโก้มันจะเป็นอย่างนั้นไปหมดเลยมันจะเป็นความผืดผอมบางอย่างความผืดผอมบางอย่างมีความเป็นตัวที่ไม่น่าเชื่อถือบางอย่างไม่รู้ทุกคนสังเกตได้ไหมแต่ว่าผมจำได้ว่าเปิด EP แรกมาแค่กล้องแพนไปหาโก้มันก็จะมีเสียงดนตรีขึ้นแล้วมันจะมีมวลบางมวลแบบเขาเรียกว่าไงเป็นความตัวร้ายอะซึ่งทุกคนอาจจะเห็นนะทุกคนน่าจะเห็นใช่ไหมทุกคนเนี่ยอยากจิกโก้ทุก EP โก้นั่งสายสุดแล้วใช่แล้วด้วยความที่เรื่องเนี้ยมันเป็นเรื่องที่ไม่ว่าจะอะไรมีคนแอบถ่ายกันตลอดเดี๋ยวแอบถ่ายวอลเลย์บอลเดี๋ยวแอบถ่ายคนนู้นคนนี้รักกันแอบถ่ายผมจูจีกับสไปทั้งที่ยังไม่ได้ทำอะไรเลยแล้วก็เป็นข่าวแอบถ่ายนู่นแอบถ่ายนี่โทรศัพท์นู่นแอบฟังคนนู้นฟังคนนี้ซีรีส์อะไรเนี่ยหยอกเล่นแต่ว่ามันจะเป็นอย่างนี้เยอะแบบหลายตัวละครที่ทำให้เราสงสัยอย่างขนาดต้อมที่จริงๆแบบเขาแค่แบบคุยกับแม่อะไรเงี้ยก็กลายเป็นน่าสงสัยได้เพราะด้วยความที่เราตัดมาให้มันน่าสงสัยด้วยอะไรเงี้ยมันแบบเราก็เพิ่มให้ทุกคนได้ไปคิดกับมันอ่ะเห็นไหมอย่างตอนแรกบางคนคิดว่าต้อมร่วมมือกับโก้เลยเพราะว่าต้อมก็แบบสนิทกับโก้ใช่ไหมแล้วแบบก็คงอยากให้โก้มาเป็นตัวจริงด้วยเหมือนกันหรือเปล่าอะไรเงี้ยแล้วมันก็ไม่ชอบซีใช่ไหมแล้วก็อาจจะเคลียร์ซีออกอะไรเงี้ยซึ่งนั่นแหละมันผมรู้สึกว่ามันก็สนุกอย่างหนึ่งในการที่เราไม่สามารถเดาได้เลยว่าใครเป็นคนถ่ายกันแน่ใครเป็นคนเป็นสปายกันแน่หรือว่าคนนี้หรือว่าคนนู้นเพราะว่ามันปูมาเป็นไปได้หมดเลยว่าสมมติถ้าจะเป็นต้อมก็เป็นได้หรือว่าจะเป็นคนอื่นก็ได้เหมือนกันอะไรเงี้ยมันได้หมดเลยอะไรเงี้ยแล้วก็ จะบอกซีนที่เล่นกับโก้แล้วกันซีนที่โก้โดนจับได้เป็นซีนที่ถ่ายแล้วตลกที่สุดเป็นซีนที่ตลกที่สุดทุกคนอาจจะคิดว่าเป็นหูซีนอารมณ์ซีเรียสกันมากเลยแต่เป็นซีนที่ตลกที่สุดตลกแบบผมไปไม่เป็นผมเล่นไม่ได้ตอนแซลมอนพูดว่าให้โก้ลาออกดูน้ำตาไหลน้ำเสียงแซลมอนเข้าใจโก้ใช่แซลมอนเข้าใจโก้คือซีนนั้นน่ะมันเป็นซีนอารมณ์ด้วยแหละแล้วคราวนี้ด้วยความที่พวกเราสนิทกันเวลาเราเล่นอ่ะเราจะเล่นติดตลกกันด้วยอะไรเงี้ยแต่ไม่ได้เล่นติดตลกตอนเราแอคติ้งนะแต่หมายถึงก่อนจะเข้าเซตเราก็คุยเฮฮาอะไรเงี้ยแล้วพอเข้าไปในเซตอ่ะด้วยความที่เราอ่านคอมเมนต์แล้วลืมว่าจะพูดอะไรด้วยความที่เราผมพูดอะไรวะเนี่ยด้วยความที่เราเป็นซีนที่มันเป็นซีนอารมณ์แล้วแบบมันต้องกระแทกกันต้องแบบเขาเรียกว่าไงต้องคือด่ากันอะเหมือนเถียงกันอะมันจะมีความที่พออารมณ์มันมาเยอะเราจะพูดไม่ถูกพอเราพูดไม่ถูกเราพูดผิดได้หรอกเราพูดแบบไม่ชัดบ้างพูดกำกวมพูดผิดบ้างอะไรเงี้ยพูดแบบอะไรเงี้ยแบบพูดไปเลยอะไรเงี้ยซีนที่แบบอารมณ์มันปะทะกันอะซึ่งมันเป็นปกติของมนุษย์อยู่แล้วเป็นธรรมชาติของมนุษย์อยู่แล้วที่อย่างเวลาเราโกรธมากๆเวลาเราพูดอะไรไปเราพูดผิดพูดอะไรไปแล้วก็เราก็เป็นอย่างนั้นแหละแต่ว่าถ้า
ถ้าในชีวิตจริงอ่ะมันพูดผิดมันก็ยังโกรธอยู่ไงมันไม่ได้มาหลุดคำแต่พอมันเป็นในซีนอ่ะพอเราพูดผิดแล้วแบบอุตส่าห์บิ้วมาตั้งนานอุตส่าห์บิ้วมาตั้งนานมีคนบอกให้พูดเริ่มใหม่พี่กิ๊บมาช้าแต่ยังไม่ได้พูดอะไรเลยนะเอาพูดตั้งแต่เริ่มอยู่ตอนแรกคุยเรื่องทันกับแซมที่หวานกันจังเลยไปคบกันอยู่หน้าสะพานแล้วก็ตอนนี้มาคุยเรื่องโก้ที่เนื้อเรื่องทำให้ทุกคนแบบสงสัยทั้งต้อมทั้งโก้ทุกคนต่างๆนานาจนสรุปมาเป็นโก้อ่ะแล้วก็มาซีนโก้ที่ทะเลาะปะทะกันเนี่ยอ่ะทุกคนฟังเข้าใจแล้วนะมาเป็นซีนโก้ที่เราปะทะกันเนี่ยที่เราจับความจริงได้เราจับความจริงได้แล้วแบบเราเป็นทะเลาะกันอ่ะคือด้วยความที่ซีนนั้นมันเป็นซีนที่ผมพูดกำกวมเลยเนี่ยทุกคนมาช้าเนี่ยผมพูดใหม่แล้วผมก็มาพูดกำกวมที่เดิมเลยตรงนี้เลยเนี่ยตรงเดิมนะนั่นแหละมันเป็นซีนที่เราใช้อารมณ์กระแทกกันเราทะเลาะกันแล้วซีนนั้นเป็นซีนที่ตลกมากเพราะว่าผมพูดแทบไม่ได้เลยผมแบบผมหลุดอ่ะง่ายๆคือผมหลุดคือมันหลุดครั้งนึงแล้วมันหลุดยาวทุกคนคือตอนเราเล่นใช่ไหมเราแบบเหมือนทะเลาะเหมือนเราโกรธกันแหละพอเราโกรธอ่ะเราจะพูดไม่ถูกอ่ะเป็นธรรมชาติของมนุษย์อยู่แล้วที่เวลาเราโกรธกันเราจะพูดแบบบางทีพูดผิดพูดอะไรแต่ว่าในชีวิตจริงเราก็ยังจะโกรธแล้วก็พูดต่อไปไงแต่ว่าพอมันเป็นแบบในการถ่ายทำอ่ะสมมุติถ้าพูดผิดอ่ะคือเรารู้อยู่แล้วว่าถ้าเราพูดผิดอ่ะหรือว่าเราพูดไม่ชัดอ่ะเราจะต้องเทคเพราะว่ามันจะออกไปไม่ดีแน่นอนแล้วการที่เทคบ่อยอ่ะมันทำให้อารมณ์มันดรอปแล้วมันจะไม่อินเข้าใจไหมมันจะไม่อินแล้วแบบซีนนั้นน่ะน่าจะมีประมาณ 5-6 คนใช่ไหมมีแซลมอนซีโก้มี6คนโก้ไหมแจ็คผมมี6คนพูดผิดไปประมาณ3คน 3-4 คนมีผมด้วยหนึ่งในนั้นซึ่งเราเล่นกันอ่ะเรามองหน้ากันอ่ะแล้วโก้แบบอารมณ์กล้องอ่ะโก้อ่ะกล้องโก้อารมณ์มาเต็มมากแล้วผมอ่ะก็แบบพูดเข้าตรงไหนวะผมพูดตอนไหนวะแต่ว่าผมยังคิดอารมณ์อยู่นะผมพูดตอนไหนวะอะไรเงี้ยแล้วแบบพอถึงเวลาพูดอะไรก็ไม่ได้ว่าอะไรก็แบบเราก็ตามแล้วพอพูดมันจะมีจังหวะหนึ่งที่แบบตอนนั้นคือเราอินมากเรามองหน้าไอ้มองหน้าไอ้กล้องไอ้โก้อ่ะคือเราอินกันมากเราเล่นกันแบบสุดยอดเลยตอนนั้นแต่ว่าไม่รู้ในกล้องผมตอนนี้ยังเห็นภาพไม่ชัดพอดีมันเป็นไลฟ์สดแล้วมันไม่ค่อยชัดไม่รู้เป็นไงแต่นั่นแหละแบบคือเหมือนผมก็พยายามส่งให้กล้องเพราะว่าตอนนั้นน่ะกล้องหลักอ่ะมันรับหน้ากล้องเฮ้ยกล้องหลักรับหน้าโก้กล้องถ่ายทำรับหน้าโก้แล้วคราวเนี้ยผมก็เลยแบบพยายามส่งอินเดอร์ให้มันอ่ะผมก็พยายามแบบเล่นกับมันแบบใช้สายตากับมันแล้วมันก็แบบมันก็เล่นออกมาได้ดีแหละแต่พอมาเป็นไดอะล็อกผมแต่กล้องไม่ได้รับหน้าผมแล้วผมพูดผิดผมพูดอะไรสักอย่างแล้วพูดประโยคสุดท้ายอ่ะแล้วมันใช่เหตุผลหรือเปล่าอะไรไม่รู้อ่ะแล้วผมลิ้นพันอ่ะแล้วผมก็แบบพูดผิด7รอบแต่ทุกคนน่ะพยายามไม่หลุดคำและพยายามคีปเพราะว่าเรารีบถ่ายทำกันมันจะไม่ทันถ้าเรามานั่งเทคอ่ะก็แบบไม่ใช่เหตุผลแล้วมันใช่เหตุผลก็อยู่แยะแล้วผมก็แบบขอโทษครับแล้วมันก็ยังผิดอีกเหมือนเดิมอ่ะจนแบบรอบที่7มั้งรอบที่7ถึงได้แล้วตอนนั้นคือแบบพี่ตั๊ดก็อยู่ในซีนด้วยพี่ตั๊ดก็แบบพี่ตั๊ดหลุดขำพี่ตั๊ดก็บอกว่าขอโทษครับหลุดจริงๆอะไรเงี้ยแบบมันหลุดกันจริงๆไม่ใช่แค่ผมแหละมันมีซีนที่พี่เทนก็หลุดด้วยไอ้อันนั้นพี่เทนก็หลุดด้วยมั้งแล้วก็มีใครสักคนอยู่เลยที่หลุดด้วยซึ่งมันเป็นซีนที่แบบเป็นซีนที่ฮาพอถ่ายเสร็จคือแบบกว่าจะผ่านแต่ไม่ได้นานแต่แบบมันเป็นซีนที่แบบโอ้โหแต่จะบอกว่าซีนนั้นน่ะผมไม่ต้องร้องไห้แต่ผมร้องไห้เข้าใจไหมไม่รู้เข้าใจไหมไม่รู้ว่าในกล้องเห็นไหมแต่ว่าไม่รู้เขาตัดมาหรือเปล่ามันเป็นน่าจะเป็นภาพกว้างหรือภาพแคบไม่รู้แต่ว่าตอนนั้นคือแบบเป็นซีนที่โก้ร้องไห้แบบร้องไห้เลยอะไรเงี้ยแล้วแบบผมเห็นแล้วแบบด้วยความที่มันส่งอารมณ์กันไปกันมาซีนนี้แหละซีนที่ทะเลาะกันนั่นแหละคือผมอะกล้องมันไม่ได้รับ
ตอนนั้นกล้องมันไม่รับหน้าผมกล้องมันอยู่ด้านหลังผมไปรับหน้าโก้ใช่ไหมแล้วแบบผมก็ส่งอารมณ์ไปส่งอารมณ์ไปแหละส่งอารมณ์กันอะแบบตอบบทโดยได้ลอกทายนั่นแหละแล้วผมอะเหมือนแบบจะร้องอยู่แล้วอะแล้วพอสั่งคัดอะน้ำตาไหล พอสั่งคัดน้ำตาไหลแต่กล้องก็น้ำตาไหลอะไรตามบทที่มันจะเป็นถูกต้องแล้วนะเอโก้ทำถูกต้องแล้วแต่ผมอะมาจากไหนไม่รู้อยู่ๆก็มาเองแล้วก็แบบพี่ครับขอทิชชู่นะครับแล้วหันมาแล้วร้องไห้ทำไมผมอินไปหน่อยแต่เหมือนเราพอเราเห็นกล้องร้องไห้ใช่ไหมพอแบบมันหน้าตามันเศร้าอ่ะเราก็เลยเศร้าตามแล้วพอเราเศร้าตามอ่ะมันก็จะเห็นเราเศร้าพอมันเห็นเราเศร้ามันก็จะเศร้ากันตามกันไปเรื่อยๆมันก็เป็นเทคนิคนึงสำหรับการ acting ของผมนะที่แบบถ้าผมเห็นคนเศร้าหรือคนอะไรมันจะแบบมันจะช่วยดึงอารมณ์ขึ้นไปอะไรเงี้ยเหมือนเวลาเราเห็นคนอ้วกเราก็อยากอ้วกตามหรือเวลาเราเห็นคนร้องไห้เราก็เศร้าตามเลยเนี่ยมันเป็นในธรรมชาติมนุษย์อยู่แล้วมั้ง ใช่ซึ่งสิ่งนั้นแหละคือสิ่งจับผิดโก้ครับทุบโก้แต่ละกล้องแต่จริงๆผมสงสารนะสงสารโก้นะเพราะว่ารู้สึกว่าโก้ก็ไม่ได้เล่นแย่มั้งไม่รู้นะแต่ว่าถ้าในชีวิตจริงไอ้กล้องมันเล่นเก่งมากแต่ว่าหมายถึง ถ้าในชีวิตจริงไอ้กล้องมันเล่นเก่งมากวอลเลย์บอลอะแต่ในซีรีส์ไงมันบทเป็นตัวสำรองใช่ไหมล่ะแล้วคราวเนี้ยไม่รู้ว่าด้วยความเก่งมันขนาดไหนในซีรีส์นะแต่ว่ามันเป็นตัวสำรองไงด้วยความที่มันเป็นตัวสำรองตลอดอะมันก็อยากจะเป็นตัวจริงสักทีอยากลงสนามบ้างอะไรเงี้ยไปแข่งทีไรก็แบบไม่ได้ลงสนามเลยอะไรประมาณเนี้ยมันก็เข้าใจโก้ได้แต่ว่าแค่มันเลือกทางที่ผิดเฉยๆมันไม่ควรจะเป็นอย่างนั้นมันสามารถทำอย่างอื่นได้แหละที่ไม่ใช่อย่างนั้นนะมันต้องมีทางที่ดีกว่าอะไรเงี้ยแล้วก็พูดซะละครคุณธรรมเลยกล้องกับแล้วใครยุ่งมากกว่ากันผมมากกว่าครับมากกว่า1ปีแต่ว่าเราก็เป็นเพื่อนๆกันนั่นแหละเพราะว่ากล้องเกิด46ผมเกิด45เหมือนทีมเกิด46ผมก็เกิด45เฮ้ยทีมเกิด4อะไรวะ46ไม่ก็10เท่าๆกันแต่เรียกเป็นเพื่อนกันเหมือนโอหักทิพย์มามีใจจิตอ่ะแล้วพอเสร็จจากซีนโก้มันเป็นซีนไหนล่ะเดี๋ยวผมขอดูทวิตก่อน อะไรนะเอาไมค์ฟังไม่ทันเรื่องอะไรฟังอะไรไม่ทันผมพูดอะไรไม่ทันกล้องดูโตโก้เกือบจะได้ลงแข่งตอนซีไม่มาใช่โก้เกือบจะได้อยู่แล้วพี่กิฟต์เริ่มใหม่ตรงไหนอะรันสมัยเรื่องนี้ถึงเกิดขึ้นละถ้าฉันเจ็บแน่นอนเขาในซีรีส์ถ้าจะร้องไห้ก็ร้องไห้ That's all okay I understand you ไม่รู้ผมพูดถึงอายุโก้กับผมโอเคซีนถัดไปต่อไปซีนอะไรอะต่อไปเป็นช่วงอะไรล่ะที่อาจจับผิดกล้องได้แล้วก็มาเป็นซีนเราแล้วเป็นซีนผมแล้วมาเป็นซีนผมละผมไม่รู้จะพูดยังไงกับซีนผมเหมือนจับผิดโก้พูดไปแล้วจับผิดโก้พูดไปแล้วจับผิดกล้อง จับผิดโก้ไม่ใช่กล้องนั่นแหละเป็นซีนผมซีนที่เปิดมาก็น่าจะเป็นที่เราเห็นกันซีนที่เคลียร์ตัวจริงเพราะว่าตอนนั้นเราไปเห็นว่าแซลมอนกับซีกอดกันเนาะแล้วเราก็แบบ Oh my god why you do that เข้าใจไหมแบบเราก็สงสัยเราก็เดินไปถามแต่ตอนนั้นมันตัดเกินไปอ่ะมันตัดแบบปุ๊บไปอยู่ในล็อกเกอร์เลยมันน่าจะมี
ทิ้งช่วงหรือว่าแบบค่อยๆเข้าอยู่แต่ว่ามันด้วยความอาจจะเป็นเวลาด้วยอาจจะไปดูในย้อนหลังได้มันคงไม่ได้ตัดขนาดนี้แต่ว่าเหมือนเวลาน่าจะแบบกระชั้นชิดนั่นแหละเขาเลยตัดไปหน้าล็อกเกอร์แต่มันก็มีแค่นั้นแหละมันไม่ได้มีมันคือซีนต่อกันนั่นแหละแค่มันอาจจะเป็นช่วงแบบแอร์ไทม์หายไปนิดนึงนึกถึงกล้องอายุได้แค่เฟรมแล้วน้องเล็ก ไม่ใช่กล้องอายุน้อยผมจนมาเหี่ยวตาจนพาใจมาเจ็บ EP นี้แล้วอันออกเลยเหรอ EP นี้แล้วไม่ได้ออกจ้ะไรเอาดีๆจะได้เล่ามัน ไม่ทันเห็นโอ้ยตายแล้วไม่เห็นได้ไงซีนที่คุยกับพ่อเพิ่งเห็นอ่ะก่อนที่จะไปซีนดราม่าหลังจากซีนดราม่าซีนที่คุยกับพ่อเป็นซีนเดียวที่ทำให้รู้ว่าพ่อผมเป็นโค้ชเป็นซีนเดียวที่เราได้คุยกันระหว่างพ่อกับลูก2-2ซีนที่คุยกับพ่อหล่อสุดเออวันนั้นเป็นอะไรไม่รู้เหมือนผมมันทำแปลกๆอะทำแบบทำไม่คอนอะมันคอนแหละแต่แบบมันหมายถึงมันอะมันเหมือนกันแหละไม่รู้มันแตกต่างกันยังไงแต่มันเปิดๆหรือบ้างแล้วก็หน้าตาแปลกๆเหมือนแสงด้วยอะไรด้วยกลายเป็นหล่อเฉยเลยเพิ่งเรียกพ่อ EP นี่แหละใช่เพราะว่าด้วยความที่อยู่ในกีฬาอยู่ในสนามหรืออยู่กับเพื่อนเราจะไม่ค่อยได้พูดไม่ใช่ไม่ค่อยได้พูดคือเราไม่ได้พูดคำว่าพ่อแล้วพูดคำว่าโค้ชแต่พอแบบเราอยู่2-2แล้วก็พูดพ่อพูดอะไรหน้าขายพี่เต่ามาเออเหมือนกันไหมแคสตรงไหมนั่นแหละแล้วก็แบบ sorry in the fan I will talk in English about this episode in tomorrow okay because I am scared that some countries notwatching yet is different time zone okay guys I will talk in English about this episode tomorrow okay today I gotta talk in Thai แล้วกับพี่เสื้อเหลืองรอจริงนะพี่เสื้อเหลืองเลยตรงๆอยู่พี่เต่าหล่อไม่เปลี่ยนพี่เต่าหล่อพี่เต่าหล่อแต่หน้าคล้ายกันอยู่เราแคสตรงแฟนเก่าเธอมันกลับมาทำไมนั่นน่ะสิมาทำไมไม่รู้มาทำไมให้อายบ้านนาละนวลน้องไม่ต้องกลับคืนมาแฮะโอ้ Paula you gonna go watch it okay but I'm gonna do not tell you in English I'm not spoiler I will talk tomorrow, okay? About this episode, okay? And just let you guys watching first. ก็เธอเพื่อนกันแฟนเก่าไม่ได้หรอแล้วทำไมไม่ฟังสไปค์ก่อนเดือนนี้ทำไมแล้วซีมันฟังผมที่ไหนซีฟังผมที่ไหนซีไม่เคยฟังผมเข้าใจไหมซีไม่เคยฟังผมทำไมไม่เข้าข้างกันเลยทำไมไม่เข้าข้างกันเลยอ้าวแล้วเขารู้หรอว่าซีพูดอะไรกับเธอแล้วผมรู้หรอว่าเขาคือใครผมไม่รู้ว่าเขาคือซีหรือสไปค์ไงงอนผมไม่เคยพิกิปผมงอนไม่เข้าข้างผมไม่เข้าข้างผมเลยก็ไม่รอฟังก็เขาก็ไม่ฟังเหมือนกันก็อะไรงอนแล้วพี่ปุ้ยช่วยด้วยสไปก็พูดเบาเกินเออสไปก็เนาะคนละคนไงแยกแยะซีกับสไป
คือง่ายๆคือเฟิร์สอะแยกแยะไม่ออกเพราะว่ามันไม่มีเขาเราก็นึกว่าเขาเปลี่ยนไปจริงๆอะไรเงี้ยจับซีขบล็อกเกอร์เลยเหรอพี่ปุ้มปุ้ยงอนสไปเหมือนกันทรงผมไงเราแยกไม่ออกเราแยกไม่ออกปล่อยให้มันเป็นเรื่องของเฟิร์สเฟิร์สแยกไม่ออกโอเคไม่เป็นไรแต่แล้วอาจจะแยกออกนะแต่ว่าเฟิร์สแยกไม่ออกเฟิร์สไม่รู้เรื่องคือเรามาเล่าซีนที่เราเดินเราไปคุยกันเนี่ยซีนนั้นหรอขอยืมนึกย้อนไปก่อนนะเป็นจะบอกซีนที่เป็นดราม่าของผมอะเป็นซีนที่รวบลัดเร็วมากเป็นซีนที่รวบลัดมากๆในการถ่ายทำ first ก่อนพี่ครับแล้วไม่ก่อนนะเป็นซีนที่รวบลัดมากในการถ่ายทำคืออย่างซีนในล็อกเกอร์อะคือเราเขาเรียกว่าไงอิจฉาแซมมอนใช่เราอิจฉาแซมมอนแหมเรางอนเขาเราอิจฉาด้วยอกหักสงสารไหมสงสารเถอะ คือตอนถ่ายทำเราแบบโอ้โหคือตอนแรกอะในเบรกดาวน์ที่เราจะถ่ายกันอะมันไม่ใช่ซีนนี้ในตอนนั้นว่าเราจะถ่ายกันซีนนี้แล้วพอเหมือนเราก็เปลี่ยนไปมามันมีการเปลี่ยนไปมาเพราะว่ามันเวลาตอนนั้นเราถ่ายทำได้ถึง4ทุ่มใช่ไหมแล้วสถานที่มันจะปิดมันก็เลยต้องแบบรีบเปลี่ยนเอาซีนสำคัญก่อนเอาซีนนี้ไว้ทีหลังไว้วันอื่นอะไรเงี้ยแล้วคราวนี้ก็เลยกลายเป็นซีนนี้พอเป็นซีนนี้มันเป็นซีนสุดท้ายของวันแล้วตอนนั้นมันประมาณ3ทุ่มครึ่ง3ทุ่มครึ่งใช่ปะวะใช่มันเป็นซีนสุดท้ายเพราะว่ามันเป็นซีนที่ร้องไห้เราต้องเล่นสุดท้ายมันเป็นซีนสุดท้ายน่าจะสุดท้ายไม่ก็ลองสุดท้ายเพราะว่าอีกซีนสุดท้ายมันน่าจะแบบเป็นแค่เก็บช็อตอย่างอื่นไม่ได้ยินอะไรหรอกยาแต่ว่าซีนนั้นมันเป็นซีนท้ายๆของวันแล้วกันซึ่งเวลาถ่ายทำมันจะไม่พอแล้วผมมาต้องแบบโอ้ my god อยู่ก็ถ่ายเลยกระทันหันมากเลยยังไม่ทันเตรียมตัวเลยเรานึกว่าจะถ่ายไม่ทันแล้วไปถ่ายวันอื่นแต่ว่าเราก็ถ่ายแล้วก็แบบเราก็เตรียมอารมณ์แบบตอนแรกอะผมอะถือหูฟังไปอันนึงผมถือมันเป็น AirPods ใช่มั้ยล่ะถือหูฟังไปถือโทรศัพท์ไปผมจะฟังเพลงก่อนเข้าซีนเพราะว่ามันน่าจะช่วยผมแต่มันไม่มีเวลาฟังเลยผมก็เลยเก็บมาแล้วก็สู้ๆในอันฉากในล็อกเกอร์ครับฉากในล็อกเกอร์แล้วก็แบบตอนที่เราเล่นกันน่ะตอนแรกเราเล่นกันแค่ต่อบทเฉยๆยังไม่ได้ถ่ายจริงเราแค่ซ้อมบ็อกกิ้งแล้วพอเล่นกันจริงๆอ่ะด้วยความที่เทคแรกอ่ะผมก็เลยแบบจัดเต็มไปเลยอ่ะแต่กล้องอ่ะกล้องมันเป็นภาพกว้างผมลืมว่ากล้องเป็นภาพกว้างมันไม่เห็นหน้าชัดขนาดนั้นมันเป็นแบบภาพไกลแล้วผมเล่นอารมณ์เต็มมากแล้วพอเป็นหน้าใกล้อ่ะเหมือนมันหมดอ่ะเหมือนมันหมดอ่ะงงไหมคือน้ำตาหมดก๊อกอะเข้าใจไหมทุกคนแต่ตอนภาพกว้างจำได้ว่าผมบิวแบบก็หลับตาแล้วก็มองบนแล้วก็จับมือพี่เฟรมไว้ด้วยจับมือพี่เฟรมไว้จะได้เพิ่มความอินจับไปก็แบบพยายามอินกับมันอะนึกย้อนนู่นนี่นั่นเข้าใจคีเข้าใจรู้นั่นแหละแล้วแบบพอแอคชั่นเราก็ลงมาวับเล่นพอเล่นปุ๊บก็ปราดด้านนี้1เม็ดด้านนี้2เม็ดด้านนี้กลับมาด้านนี้1เม็ดจำได้เลยแต่มันเป็นภาพไกลจะร้องไห้แต่ไม่เป็นไรเพราะว่าด้วยความที่ตัวละครเฟิร์สถ้ามันแบบร้องไห้ณตอนนั้นนะซีนถัดไปมันจะดูไม่มีความหมายซีนที่ขึ้นไปร้องไห้บนดาดฟ้ามันจะดูไม่มีความหมายก็เลยคิดว่ามันคงดีแล้วที่มันไม่ได้ฟูมไฟมากขนาดนั้นในซีนนั้นแบบตอนที่แบบซีเดินออกไป ซึ่งนั่นแหละแล้วหลังกล้องคือมีทุกคนนั่งอยู่คือเป็นล็อกเกอร์ห้องเล็กๆเองห้องถ่ายทำอะเป็นล็อกเกอร์ที่ถ่ายทำกันเยอะมากในห้องนั้นอะเป็นห้องเล็กๆเอง
แล้วคือเหมือนผ่าครึ่งห้องอ่ะไม่ถึงครึ่งห้องมั้งผมอยู่1/4ของครึ่งห้องที่แบบที่มันอยู่ตรงมุมนั้นมุมเดียวเพราะว่ามันฉายมาแค่มุมเดียวใช่ไหมผมก็อยู่แค่ตรงเนี้ยแล้วที่เหลือทั้งห้องอ่ะมีทั้งกล้องช่างไฟทีมนู่นทีมนี่ทีมกล้องพุ่มกับมีทุกคนช่างถึงหน้านู่นนี่นั่นอะไรเต็มไปประมาณเกือบ10คนแล้วก็มีน้องแซมนั่งอยู่มีน้องแซมนั่ง มีน้องแซมนั่งดูอยู่แล้วผมต้องแบบไม่มองใครแล้วผมคือมันเขาจะอยู่ด้านขวากันใช่ไหมผมก็แบบหลับตาอยู่ด้านซ้ายแล้วขอทำอารมณ์นะอย่ามีใครอย่าคิดจะพูดกับผมเลยนะน้องมาดูเพราะน้องอ่ะถ่ายหมดแล้วแล้วคราวนี้แบบมันเป็นซีนใกล้จบทั้งนั้นก็เลยมาดูว่าเล่นยังไงเป็นยังไงบ้างอะไรเงี้ยเพราะเวลาน้องถ่ายทำหรืออะไรเงี้ยถ้าไม่ใช่ซีนน้องก็จะชอบมาดูแบบมาศึกษาดูมาโน้มมานี่เพราะแบบน้องใหม่เนี่ยแหละผมก็ชอบดูนะดูคนอื่นเล่นสนุกเนี่ยเบื้องหลังน้องแซมไม่ได้อยู่ในนั้นจริงๆแต่เบื้องหลังอะเบื้องหลังน้องอะนั่งอยู่กับผู้กำกับเลยแล้วซีนนั้นเป็นซีนที่ผมอยากซีนนี้เป็นซีนที่แบบรู้สึกว่าอยากดูมากๆซึ่งเดี๋ยวผมจะต้องไปดูอีกรอบนึงเพราะว่าเหมือนมันไม่ค่อยชัดอะแต่กี้เน็ตผมมันไม่ค่อยดีอย่าดูไม่ค่อยได้เลยน้องแซมไม่ไปหาแฟนเพราะวันนั้นแฟนไม่ได้มาถ่ายSorry guys for interfering. I'm talking in Thai because I'm talking about episode 11. Will not spoil you guys. I will talk in Thai. Okay. And I will talk in English tomorrow. Okay, guys. Thank you for supporting. ผมปวดหัวตัวเองครับผมไม่เคยปวดหัวกับใครของพี่ก็เป็นภาพมันเบลอต้องดูอีกรอบใช่ไหมแต่อย่าดูชัดเกินนะเดี๋ยวเห็นสิวผมช่วงถ่ายทำคือแบบสิวบุกมากจำได้แบบหน้าแดงกำเมคอัพก็เอาไม่อยู่อะตอนนั้นแล้วก็แบบซีนจะบอกว่าซีนที่ขึ้นไปร้องไห้บนด่านฟ้าซีนที่ร้องแบบโอดโอยอะเป็นซีนสุดท้ายของซีรีส์ที่เราถ่ายทำกันว้าวน่าตกใจจังไม่รู้ทำไมไม่อยากพูดเลยใช่ไม่เป็นซีนสุดท้ายซีนปิดกล้องเหลือแค่ผมคนเดียวบนนั้นกับทีมงานประมาณ 10-20 กว่าชีวิตอยู่บนด่านฟ้าในเวลา3:40ซึ่งไม่ในเวลา3:50มีเวลาแค่10นาทีในการถ่ายทำในการเซตฉากทุกอย่างแล้วเขาก็เซตไปก็ประมาณไป5นาทีก็ได้ผมเหลือประมาณ5นาทีในเวลาเล่นซีนนั้นมั้ง5นาทีในเวลาในการเล่นซีนนั้นแต่เขาแบบเขาให้2นาทีหรืออะไรกิน2ประมาณ2นาที3นาทีจบเพลงนึงอ่ะก็ให้ผมฟังเพลงนึงพร้อมกับมาบิ้วเปิดเพลงอะไรไม่รู้ไม่ฟังผมก็เลยบอกผู้กำกับว่าเขาชื่อพี่บอลผมก็บอกพี่บอลครับผมขอเปลี่ยนเพลงได้ไหมผมว่าเพลงอื่นผมน่าจะอินกว่าแย่ป่ะแย่ไหมแล้วนั่นแหละผมบอกขอเพลงอื่นแล้วกันเพลงอื่นน่าจะอินกว่าแล้วเปิดเพลงอื่นก็มาพอมาพอเขาบอกว่าแล้วถ้าพร้อมบอกผมก็หลับตาตั้งโทรศัพท์ไว้ตรงมันจะเป็นที่วางอยู่ข้างอยู่ตรงมันเป็นกำแพงอ่ะแล้ววางได้แล้วแบบมันไอ้ที่ผมพิงอ่ะนั่นแหละผมวางไว้แล้วก็ฟังก็บิ้วไปอะไรเงี้ยแล้วผมก็บอกว่าถ้าพร้อมก็เอาเลยอะไรเงี้ยแล้วมันเหลือเวลาประมาณแบบ5นาทีแล้วนะไม่เกิน5นาทีแต่มันน่าจะเลทมาประมาณ 2-3 นาทีมั้งในเวลาถ่ายทำแล้วเราก็รีบเก็บของนั่นแหละพอมาปุ๊บก็หยิบโทรศัพท์ปุ๊บแล้วหลับตาไม่หันมองแล้วยื่นออกไปโดยไม่มองว่ายื่นไปตรงไหนไม่รู้ว่ามีคนอยู่หรือเปล่าผมยื่นไปก่อนแล้วก็กระดิกพร้อมแล้วครับพร้อมแล้วครับเอาโทรศัพท์ไปจะได้ถ่ายสักทีอะไรเงี้ยแล้วกว่าจะแบบเดี๋ยวแผนกล้องเข้ามาเดี๋ยวเมื่อไหร่จะแอคชั่นก็ไม่รู้น้ำตาจะมาแล้วเมื่อไหร่จะมาถ้ามาที่ตอนนี้เดี๋ยวมันหายหมดหน้าอะไรเงี้ยคือมันเป็นซีนที่กระทัดแบบเร่งรัดกันมากอะไรเงี้ยก็เลยแบบนั่นแหละ
ไม่รู้ออกมาดีไหมแต่ว่ารู้สึกว่ามันดีได้มากกว่านี้แล้วก็รู้สึกว่าตอนถ่ายจำได้ว่าตอนถ่ายทำอ่ะคือผมอ่ะเวลาเราเล่นซีนนั้นอ่ะมันปล่อยไหลไปยาวๆใช่ไหมแล้วก็จริงๆอ่ะมันกำลังจะมาอีกก๊อกหนึ่งแล้วอ่ะเข้าใจไหมเวลาร้องไห้มันจะเหมือนเวลาแบบเราร้องไห้อยู่แล้วแบบเราจะหยุดร้องไห้แล้วมีคนมาสะกิดเราอ่ะเราก็เลยร้องไห้เพิ่มเข้าไปอีกหนักกว่าเดิมอะไรเงี้ยซึ่งมันกำลังจะมาก๊อกนั้นแล้วอีกนิดนึงอ่ะอีกแป๊บเดียวคือมันจะออกมาแล้วแล้วคันนี้แบบอยู่ๆเขาก็คัดเลยแล้วผมก็อ้าว งงไหมเสียดายว่าอีกก๊อกนึงมันยังไม่มาแต่ถ้าอีกก๊อกนึงมาอาจจะดีแต่ว่าด้วยความที่ตอนนั้นด้วยความที่เราก็ไม่ได้โปรเฟชชั่นอลขนาดที่แบบได้เลยอะเนาะแต่ว่าเราก็เข้าใจเพราะว่าด้วยการถ่ายทำเราต้องใช้เวลากับงานด้วยงานนู่นนี่นั่นสถานที่เขาปิดแล้วอะไรเงี้ยมัน4ทุ่มนิดๆแล้วอะ4ทุ่มประมาณ4ทุ่มเลยมาประมาณ5นาทีอะไรก็เลยแบบคิดว่าพอแล้วแล้วคราวนี้ด้วยความที่มันผ่านพุ่มกลับมาแล้วมันก็คงได้แล้วแหละมันได้แล้วแหละมันผ่านเขามาแล้วอะไรเงี้ยถ้าเพราะว่าถ้าเขารู้สึกอะไรเงี้ยเราก็น่าจะเข้าใจแหละและก็คงคิดเหมือนเดิมคลิปคาแรคเตอร์เดิมว่าเฟิร์สไม่ควรจะมากขนาดนั้นอะใช่ไหมขนาดซีนนั้นที่พอตัดออกมาผมรู้สึกว่ามันยังไม่ค่อยใช่เฟิร์สเลยเฟิร์สมันไม่ควรจะมากขนาดนั้นแต่มันเป็นไปได้ไหมเป็นไปได้แต่ว่าหน้าผมยู่เกินไหมฮะหน้าผมยู่อย่างเงี้ยแต่ดีสิวขึ้นอ๋อลอยนั่นแหละแล้วก็คัดปุ๊บปิดกล้องแล้วผมก็ยังน้ำตาไหลอยู่เลยทุกคนก็ปิดกล้องดีใจกันผมก็แบบผมยังเศร้าอยู่เลยแล้วผมไม่ค่อยจะผมแบบจำได้ว่าตอนที่ถ่ายสตอรี่ว่าปิดกล้องแล้วก็คนเดียวเหลือคนเดียวอะไรสักอย่างอะจำได้มีสตอรี่นั้นผมถ่ายไว้แล้วผมก็ลงว่าปิดกล้องแล้วเหลืออยู่คนเดียวโอ้ยแล้วเสียงผมก็จะเป็นประมาณนั้นแหละเท่าที่เห็นนะเท่าที่ได้ยินนะจำได้ Ryan what Sorry I'm talking about this episode.Okay. แล้วสรุปใครงอนพี่ยังไม่จบ First งอนผมไม่ได้งอนแต่เป็นซีนผิดกล้องที่ดีเพราะผมอยากเป็นคนสุดท้ายในการเล่นซีรีส์เรื่องนี้เข้าใจไหม อยากเป็นคนสุดท้ายที่แบบอยู่หน้ากล้องในซีรีส์ดิรู้สึกชนะยังไงไม่รู้แต่ก็ไม่ได้อะไรนะแต่หมายถึงมันรู้สึกภูมิใจดีว่าเราเป็นซีนที่ปิดอะตามบทเฟิร์สจะมีเอ๊ะบ้างไหมว่าคนที่เรารักกับคนที่พูดใส่ไม่ดีคนละคนตามบทเฟิร์สหรอตามบทเฟิร์สไม่เอ๊ะอะไรเลยครับเฟิร์สด่าตัวเองได้ไหมไม่ใช่ตัวเองเฟิร์สไม่ได้โง่ครับแต่เฟิร์สแค่ไม่รู้ครับทุกคนเอาที่พี่กิฟสบายใจเลยครับเมื่อไหร่เฟิร์สจะรู้ความจริงครับเหลือ EP เดียวแล้วเฟิร์สไม่รู้แล้วอามไม่ทันแล้ว EP เดียวจะไปเล่าหมดได้ยังไงเอาจริงๆใช่ไหมล่ะคุณลองดูความวุ่นวายทั้งหมดใน EP นี้สิ The Last Man Standing Yeah okay. The Last Man ยังสแตนอยู่คือผมไม่เห็นมุมกล้องด้วยว่ามันซูมออกขนาดไหนถ้าแบบผมเห็นผมอาจจะซุดตัวลงไปร้องไห้กับพื้นแล้วก็ว่ายน้ำเพราะว่าตอนนั้นมันเปียกอะไร ตอนนั้นมันเปียกแล้วก็ซีนนั้นน่ะเป็นซีนที่แบบฝนชอบตกแล้วเราก็มันฝนตกอ่ะแล้วถ่ายไม่ได้อ่ะเราจะถ่ายหลายรอบก็ไม่ได้ถ่ายเตรียมใจไปถ่ายซีนพวกด้านบนด่านฟ้าหลายรอบมากไม่ได้ถ่ายสักทีฝนตกตลอดฝนตกตลอดมันก็แบบ
นั่นแหละก็ดีก็ดีซีนี้ EP นี้ออกมานั่นแหละดีถ่ายตอนฝนตกไงได้อารมณ์นะคือกล้องมันต้องโคเวอร์กล้องด้วยไงซึ่งเขาน่าจะไม่ได้อยากได้ฝนตกเพราะฝนตกแล้วมันนี่ยากมันควบคุมยากเฟิร์สฉลาดน้อยจ้ะใช่จ้ะแล้วก็ถึงไหนแล้วล่ะเราโอ้ thank you for giftThank you, great Ramirez or something. Yeah, thank you for tagging me. Okay. เฟิร์สลองใช้หัวใจฟังสไปดูสิเฟิร์สไม่สนใจสไปเนี่ย why and me now why I don't know why I don't know เฟิร์สไม่ฟังใครค่ะเนี่ยก็เลยกลับมาตึงกันอีกแล้วตึงเหมือน EP แรกๆเลยไหมที่ไม่ฟังกันเลยแล้วก็เดินหนีตึงไหมเหมือนไหมดึงเกินสวัสดีจากฮังการีโอ้ hello Nora from Hungary hello the smile after breaking our heartI'm not breaking your heart. I'm not Sprite it. Not me. Marisha, hello. Rose. Song chúc phân phân. Ah, hola, Latin. Hola, America Latina. อะไรนะพูดว่าอะไรนะบิโซดตีแบงกอกไทยแลนด์เดียโกลาซอนพูดฝรั่งเศสไม่ได้จ้าพูดสเปนได้นิดหน่อยเพราะว่าเรียนมา2ประโยคฉันจะตีสไปค์แกยังจะหึงน้องเฟิร์สนะไปจัดการใช่ไหมผมยังไม่ได้ทำอะไรเลยขนาดแฟนเก่ามาผมก็ยังไม่ได้ยุ่งอะไรเลยผมก็ไม่ได้ถุยไม่ได้อะไรขนาดจับมือเขาผมยังเห็นหน้าเป็นเขาเลยขนาดจับมือแฟนเก่าผมยังเห็นหน้าสไปค์เลยเรียนมา2ประโยคพันนะอุ๊ยใช้คำว่าพันนะน่ารักเชียวแต่เป็นลูกครึ่งฝรั่งเศสใช่ไหมใช่ครับพี่เมย์แล้วพี่เมย์เป็นคนที่อัดคลิปผมไปลง YouTube อัดซะยาวเลยดีนผมเขินนะผมพูดไปเรื่อยผมเขินนะเข้าใจไหมล่ะขอบคุณมากครับผมขอบคุณมากที่เก็บโมเมนต์นะเห็นด้วยเหรอเห็นสิครับผมดูทุกอย่างใครแท็กแล้วครับผมดูทุกอย่างแต่บางทีอาจจะดูไม่หมดนะแต่แบบเราก็รู้สึกว่าเราก็ดูเยอะพอตัวเพราะทุกคนเริ่มทักแล้วก็อินเตอร์แฟนชอบทักแล้วว่าแบบผมไปกดไลค์ผมไปกดเฟเวอริตไว้อะไรเงี้ยแล้วเขาก็แบบโอ้ my god กันแล้วเราดูเยอะขนาดนั้นเหรอรู้สึกว่าตัวเองเป็นคนติดโซเชียลเพิ่งลงเมื่อวานเองมีผมไปดูที่มันเป็นไลฟ์แบบไลฟ์ที่ผมอธิบายเรื่องอะไรที่ไหนจำไม่ได้และในตอนที่แลนบอกว่าวันเราใครมันคลิปวันไหนอะไรนะค่อยๆพิมพ์ครับพี่กิ๊บใจเย็นนะครับค่อยๆพิมพ์ครับมันดึกแล้วเข้าใจเนี่ยความจำเต็มอย่าอัดเลยเก็บไว้ในใจก็พออู้ผมร้อนผมก็เลยเปิดแอร์แล้วแบบมันมีน้ำมูกนิดนึงไม่บอกยี่ห้อน้ำผลไม้ juice นั่นไปหมด
ละใจหลายคนหรอกรอไม่ไหวแล้วอ่ะที่จะดูคลิปอีดิทของทุกคนนะจ๊ะ I can't wait for the video that you guys gonna edit in this episode Can't wait to see that Do it and tag me, okay? Hashtag Ryan Panya Hashtag Tweet the series episode 11 Okay? มีใครมีคลิปพี่กิฟถามหาคลิปตอนที่ผมงอนพี่เขาอะมีใครมีไหมจ๊ะพี่เมย์ได้อัดไว้ไหมหากันเองเด้อผมไม่เกี่ยวนะผมไม่เกี่ยวนะเรามีแฟนคลับโอ้ thank you for the fans thank you Rose I'm not gonna leave your alaiaLA I forgot every time how to leave. sorry, Rose. Okay, I will call you Rose. That's hard for me that I'm gonna say that. Okay, Rose is fine. LA. AL.A-R-L-A Thank you for gifts, guys. Sorry, guys, I'm talking in Thai a lot because I'm explaining what the episode 11 explain about episode 11 and I don't want to explain in English because some crunchies cannot watching now is different time zone okay, thank you guys that's understand me but I will talk with you guys tomorrow in Thai maybe it's around 10 a.m. or 11 a.m. in Thai not sure in your country is like maybe 8 p.m. or 7 or 6 maybe right But I'm gonna tell you guys, I'm gonna live again next, not morning, lunch, maybe around 11, around 12 in Thai in the morning, okay? นั่นแหละเน็ตอบต.ยังไม่ได้ใช้เน็ตอบต.จ้า I can't open X too much spoiler. Do not open anything, okay? Go watching. In your country, it's gonna win. When it's gonna out, you know, the new episode. An hour or 2 hours, something, right? ไม่ใช่และอันมันก็เต็มหมดแล้วขอบคุณครับพี่บุ้มปุ้ยอีกอย่างจะฝากใครไทยที่เอาคลิปไปมาขออนุญาตด้วยนะคะไม่ห่วงค่ะแต่มาขอก่อนผมขอไม่ยุ่งนะครับผมแต่ว่าใครที่จะเอาคลิปใครไปหรืออะไรก็ขอกันก่อนเด้อให้เครดิตกันด้วยก็ดีแต่ว่าถ้าผมเอาของทุกคนไปนะครับถ้าผมเอาของทุกคนไปค่อยมาตามเอาที่ผมเลยมันจะไปขโมยแบบไปให้เครดิตรอเล่นผมไปอัดเองจ้ะเพราะแฟนคลับไม่อัดให้แฮ่รอเล่นเธอไปได้เลยแล้วแฮ่เธอก็ติดอันนี้สิเธอก็ติดแท็กไปเลยคลิปแอดกิฟซ่าได้ไหมมันจะไม่สวยใช่ไหมคลิปมันจะแบบเห็นติดเครดิตอะเนาะไม่เสียใจอะไรแต่ว่าอยากให้เข้าใจแล้วก็บอกกันก่อนก็ดีนะครับทุกคนรักๆกันไว้เด้ออย่าตีกันเองนะจ๊ะทุกคนคันหลังอ่ะคันหน้าเป็นไงบ้างคันหน้ารถติดแต่คันหลังเกาอยู่อะไรอ่ะ Thank you for reading your comment Yeah I'm reading every comment that I see and I can read
but some comment that is go too fast. I cannot see it and cannot read it. You can send me again, okay? นี่ตีตลอดงั้นพี่ขออนุญาตแลนไว้ณที่นี้ขออนุญาตอะไรครับขออนุญาตเอาผมไปลงใช่ไหมผมขออนุญาตทุกคนแล้วกันครับใครที่เอาผมไปลงนะครับช่วยดูหน้าตาผมดีๆด้วยนะจ๊ะอย่าให้ผมหลุดบ่อยนะจ๊ะอย่าให้ผมหน้าหลุดบ่อยนะแล้วก็อันที่ผมพูดไม่รู้เรื่องก็ตัดๆออกไปนะจ๊ะหรือว่าถ้าผมร้องเพลงเนี่ยตัดออกไปเลยนะผมเขินมากเลยนะครับทุกคนอย่านะครับผมเขินครับผมเขินหรือถ้าไม่รังเกียจนะครับหรือว่าอยากจะรอคำตอบจากผมก็ได้ถ้าคุณส่งมาแล้วคุณก็ทักมาว่าแบบอันนี้รอดไหมครับอะไรอย่างนี้แต่ผมจะอ่านหรือเปล่าสิเพราะว่าแบบตอนนี้แบบคอมเมนต์ทุกอย่างมันเมสเซจมันเยอะมากบางอย่างคือเราอ่านไม่ทันอ่านไม่หมดจริงๆอ่ะมันเยอะคือมันเรียงมาเยอะอะไรเงี้ยแล้วแบบด้วยความที่พอมันเรียงมาเยอะมันเหมือนข้อมูลมันเยอะใช่ไหมกดเข้าไปมันก็จะช้าแล้วก็โทรศัพท์ก็ไม่จะค่อยจะดีอยู่แล้วอะไรเงี้ยมันก็จะช้าบางทีเน็ตช้าอะไรเงี้ยมันก็จะดูยากหน่อยแต่ว่าพยายามดูทุกอันหรือบางอันที่แบบเราไม่สามารถไปดูในกล่องข้อความได้เราก็จะไปดูแค่อันที่แท็กมาแล้วก็กดไลค์อันที่แท็กมามันก็จะขึ้นในภาพรวมอยู่แล้วอะไรเงี้ยมั่นใจหน่อยสิรออยู่แล้วไม่เราเข้าใจว่าแบบทุกคนมีมุมที่มันไม่ดีอ่ะแบบมุมนี้เข้าใจไหมแล้วมีเครื่องใหม่แล้วนะสาธุที่พี่อัดไว้น้อยมากที่จะลงที่เกียจตัดจ้าพี่ปุ้ยอัดไว้เยอะแต่ยังพี่ปุ้ยไม่ลงเลยพี่หลังเอาหล่อๆมาให้ผมลงบ้างสิส่งในไดฟ์ได้ไหมล่ะเดี๋ยวผมไปตัดเองก็ได้ต่อเล่นเธอจะยิงแค้วทำไมก็บอกว่าอย่างนี้มันถึงมันดูไม่ดีไงแบบมันมีมุมที่มันอันนี้อุ้ยทุกคนตัดคลิปกูไปลงในแฮชแท็กทวิตเต็มเลยโอเคเปิดเพลงลาลงแล้วเธอไปตัดเองได้เหรอได้เหรอผมหน้าตัดไม่ได้มีคำถามอะไรไหมครับมีคำถามอะไรไหมเพราะว่าผมน่าจะไปแล้วมีอะไรจ้ะน่าทูอาบูอีyeah you will know that ifYou're watching episode 11 finish, you will know that why I'm dating another. เอาตามจังหวะตีสี่ไม่หนอกโอ้ไปเดี๋ยวผมจะนอนละเมื่อไหร่จะลองพีนันอีกนั่นน่ะสิครับผมไม่มีภาพในหัวเลยครับเราเล่นตอนนี้ยังไม่มีนะจ๊ะยังไม่มีกำหนดการตัดลงเซฟศิลปินขอบคุณมากครับน้องแนอันเคล็ดลับสำหรับแฟนต่างชาติอยากเรียนภาษาไทยโอเค guys I'm gonna go now thank you for watching my live and yeah go watch episode 11 guys go watching I don't know in your time zone it out already or not butGo watching the fast that you can go watching because tomorrow I will talk about episode 11 okay I will talk about that I don't want you to get spoiled or something okay ไปแล้วนะจ๊ะยังไม่หายป่วยดีครับผมแต่ว่าเดี๋ยวคืนนี้น่าจะหายดีพรุ่งนี้น่าจะดีน่าจะดีเลยจะถามว่าสนิทไหมนะพรุ่งนี้น่าจะไม่สนิทหรอกแต่น่าจะดี Love you all too Thank you for supporting us Thank you for supporting us See you guys, okay? Tomorrow I hope you have a good night Can't wait to hear your thought on episode tomorrow
Okay, if I'm on Inter, you can watch me. I will live tomorrow. Maybe, just maybe, but around 10 a.m. until 12. Maybe around that. But if I change the time, I will message you in podcast Instagram, okay? Okay, guys, take care of you guys. Bye-bye. ไม่เป็นไรพี่นี้ต้องไปไหนไม่เป็นไรไม่เป็นไรมีพี่หน้าใหม่ take care bye-bye for all thank you bye-bye every country gracias corazón love you guys te amo mahakita okay bye-bye I'm gonna go watching the series again. Bye.